హాయ్ అండి, ఇది వామాకు మొక్క. ఇది ఒక ఆయుర్వేదిక్ మొక్క. ఇది అందరి ఇంట్లో చాలా ఈజీగా పెంచేసుకోవచ్చు. దగ్గు వచ్చినప్పుడు దీన్ని మనం తిన్నామంటే దగ్గు ఈజీగా తగ్గుతుంది, పిల్లోళ్ళైనా పెద్దోళ్ళైనా. అట్లే ఆకు తీసుకొని 2 ఆకుల మీద ఉప్పు పెట్టుకొని తినేవచ్చు, లేదనుకుంటే రసం తీసుకోవచ్చు. అట్లా లేదంటే ఈవినింగ్ స్నాక్స్ బజ్జీలాగా వేసుకొని తినచ్చు. దీన్ని ఏ విధంగా తినాలో చూద్దాం రండి. ఇట్లా 2 ఆకులు తీసుకున్నాము. ఈ 2 ఆకులు బాగా నలుపుకొనేసి దీని నుంచి రసం తీసుకుంటాం. ఇప్పుడు చిటికెడంత సాల్ట్ వేసుకొని ఈ విధంగా పిండేసేయాలి. పిండేసి దీన్ని మనం స్పూన్లో అయినా లేదా అట్లే కూడా తాపించేయవచ్చు పిల్లలకి. పెద్దవాళ్ళు ఇలా ఒక 3 ఆకులు 4 ఆకులు తీసుకొని రాళ్ళు ఉప్పు పెట్టుకొని దాంట్లో నవిలి మింగేస్తే దగ్గు అనేది ఈజీగా తగ్గిపోతుంది.